กะ แม่ยกคือสวยแท้ มาได้ชุดดำสะปายแดงนะคะ บาด เอาคนมา จักซอบาด โคตรเนาะซุก อย่าหันข้าง แม่นางงูดิน เออ ซุ นางเฒ่าน่ะกะขี่รถละจอบจอบอีหลี คือว่าตารถน่ะกะหุ่งอยู่ ท่าแล้วท่าอีก สวยงามตามท้องเรื่องค่ะ เออ มากันแล้วค่ะ ครบนะคะ เจซี เจอำมาลา พอลล่า เจเจี๊ยบนะคะ ในงานค่ะ เออ เอามึงน่ะก็ไปโลด เอาง่วงหน้ามันนะแม่ ง่วงหน้ายิ้มนะแม่ หลายที่อะทำงาน ทันใจ บ่มีดอก กล้องกูแฮงแค่ขี้ร้ายนี่ ส่วนนั้นแขกในงานกะ เขาเจ้าก็ยังมาโมมาพ้อมาโมอยู่พี่น้องเอ้ย ยังตอนค่ำก็ได้ เพราะว่างานบุญเนาะ รับแขกเบิดมื้อละ ได้แม่เสี่ยว อุ้ย อันนี้แฮงกับแม่ยก อันนี้แฮงกับเป๋นักพี่น้อง อันนี้จังหวะแม่ยกของแท้นั่น เออ มีแต่แบงค์พันบาทเด้อจ้า เลิศๆ นะคะ เจ๊คำเหรอ ซอคำ ซอคำหอมนะคะ 2 4 6 ตายแล้ว พอได้จะเป็นผู้โชคดี ไปถ่ายรูปแล้วก็เก็บออก นับดีๆ ได้ว่ามันมีจักใบเดียว แต่อย่าลืมเก็บออกเลย หมดข้อสงสัย โอ้ย กล้องจะแม่นบ่เป็นใจเด้พี่น้องเอ้ย ใส่ได้ทางอำมาลาน่ะ ไปลิบๆ จักฮอดไสแหละ บ่าวสอนชัย จันทร์ประเสริฐจ้า เพชรพุนไซเด้อจ้าพี่น้องค่ะ มา มาเบิ่งหมอลำนำกัน คนกำลังเริ่มมาเลย ใช้ผู้อำมาลาไปพุ้นเลยเด้อเฮ้ย พุ้น ท่านผู้ชม ท่านผู้ชมกำลังมานั่งสลอนสแลน แคมทางพร้อมนะ จะบอกว่ามีรถแล่น แคมทางพร้อม อย่าเพ้อไปนั่งข้างแล้วรถสิเสีย โอ้ย ข่อยหืนกล้องนี่เด้อ สั่งเด้ หมดอายุการใช้งานนี่แหละ เอ้า ยิงแขวแล้วล่ะ อดใจรอ บ่โฟกัสโฟกัสอิหยังมาถ่ายกลางคืน อันนี้คือโต๊ะนะคะ โต๊ะจอง เจ๊ใหญ่แม่ยกใหญ่ เดี๋ยวถ้าเบิ่งเพิ่นโชว์วงให้จักหน่อยพี่น้องเอ้ย คนก็สไลเดอร์ สไลเดอร์ เออ แล้วก็ไผ มากับข้าวป้า เออ มาเถอะแม่ เพิ่งเติบแล้ว ซุมบ้านซุมบอก เออ ยายแก้ว ซุมบ้านซุมนี่อยู่บอก ก็มีแหละ มาอยู่ โอ้ย กระเพาะขึ้นอยู่ ประสงค์สิมาแล้วแหละ บ่าวสอนชัย แฟด แฟดกับมัน สิแจ้งผัว สิไปหน้าเวทีหรือเปล่า นั่งสิเนาะ บ่าวน้อยมาแอ่วแล้ว เอ้า ผัดบ่ปิดกล้อง เอ้า ได้ มีหนองรถผ่านอยู่ แม่น พุ้นรถทางลงทางพุ้น แล้วก็ เอ้า พุ้น เขาคือบ่หาแนวกั้นซะ นั่งข้างเลยพี่น้องนั้น รถสิบ่เอาซ้ายเสยก้นบ่ ความมาก ไปเลยป้ามาลงมาค่ะ ความมักหมอลำพี่น้องจนถือข้าวมากิน ถือข้าวมากินอยู่หน้าฮ้านหมอลำ ข้าวอยู่หมอลำเลยล่ะ เอาคือเงียบเซเวแท้ล่ะ คือเงียบเซเวแท้ล่ะ เขากำลังวอร์มร่างกายบ่ บ่ค่อยหลายพี่น้องเอ้ย คนมาเบิ่งบ่ค่อยหลายปานใด ปกติน่ะ น่าสิแบบแน่นล่ะพี่น้อง เต็มที่แล้ว บ่มีหม่องนั่งล่ะ แต่นี่แบบว่าคนน้อยเดียว พื้นที่ยังแบบโล่งอยู่พี่น้องเอ้ย ทางพุ้นก็สิเป็นสไลเดอร์ คนขายของก็น้อยพี่น้อง อันนี้คือโต๊ะแขกผู้มีเกิบ เวทีเขาก็ใหญ่กว่าเก่าแล้วพี่น้อง ใหญ่กว่าเก่าดี แบบว่าเขาอัปเกรดขึ้นกว่าเก่านะพี่น้อง น่าสิยาวอยู่พี่น้อง น่าสิยาว น่าสิม่วนอยู่ ม่วนบ่ม่วนก็ถามมาเบิ่งนะคะ โซวงนี่เป็นคนงาน กินข้าวเหรอ กินข้าวเหรอ กินข้าวอยู่ไส ถ่ายคลิปแล้วจังไป พุ้น นางไปเคลียร์พื้นที่ นางเป็นผู้จัดแจงเด้ นางเป็นเลขา คันสิเว้าก็ได้ ย่านเวลาลมมาแล้วมัน ย่านลมมาแล้วก็ เกิดว่ารถเขาบ่เบรกเด้ นางก็เดินเสิร์ชสาย แล้วสิไปกั้นอิหยังบ่ ไปกั้นทางบ่ นางสิไปบอก โอ้ นางสิฮับ FC บ่จัก FC หั่นเด้ล่ะ เออ น่าสิแม่น แม่นหั่นเด้ FC มาฮอด รถตู้ผู้ใดเฮ้ย FC FC เคยมาบางงาน เออ มา เซาะ โอ้ย สองคนน่ะนะ สองคนน่ะนะ ที่รอบก่อนก็มาวงดนตรีอะ แม่นแต่ว่า แม่น FC จากมุกดาหาร FC จากมุกดาหารขับรถมาเองพี่น้อง พุ้น พุ้น ขับรถมาเอง FC มาจากฝั่งไทยเนาะพี่น้องเนาะ FC เพิ่นลงมาสองคน สองคนหรือจักคน สองคนแต่ว่าเนาะ ที่พี่เพิ่นเคยมาแล้วพี่น้องรอบก่อน เอา จะลงทำไม ขนมหูช้าง รถจ้าง ฮะ เขาก็เจ้าบ่ได้ให้รถผ่าน เจ้าให้โค้งเฮือนสิกุ้ง ถามมานั่งหม่องนี่เกิดว่ารถแล่นมากะขี้ฝุ่นสิบ่เข้าดังเบิดบ่ บัดตรงกลางบ่มีไผนั่งพี่น้อง ฮะ คือลืมเอาเงินเก็บมาว่ะ อันที่จริงอะเขาต้องหาแนวกั้นเนาะพี่น้อง แต่นี่เขาบ่มีแนวกั้นเด้ แบบบ่ให้รถเที่ยว ไปหากินข้าวกันพี่น้อง เขายังบ่โซ่วงซ้ำ ไป ไป แรงแขกเพิ่นก็หลายเด้อพี่น้อง แขกเพิ่นมาเต็มเลย ส่วนมากแขกสิมายามแลง พี่เพิ่นมาเจอกันอีกแล้วพี่น้อง รอบก่อนกับพี่เพิ่นมา กินข้าวก่อนพี่น้อง ไปกินข้าวก่อน ดีใจ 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 ที่เพิ่นเดินทางมาจากฝั่งไทยพี่น้อง เป็นครั้งที่สองบ่หรือครั้งที่เท่าไหร่ ครั้งแรกที่เฮาเจอเพิ่นก็คือ บุญบ้านนาหัวคำ แล้วก็ลำวง บ่แม่น ที่เพิ่นมานี่เฮาเจอเพิ่นนั่น โอ้ย บ่แม่น บ้านนาห้อยปัง กับพี่เพิ่นเคยมาแล้ว สามเทื่อพี่น้อง ครั้งที่สามที่เฮาเจอพี่เพิ่น ครั้งแรกกะที่มาเบิ่งหมอลำนำกันพี่น้อง แล้วกะเจอกันอยู่ลำวงอีกพี่น้อง ครั้งที่สอง ครั้งที่สามแหละพี่น้องที่จำได้ เพิ่นขับรถข้ามมาเองพี่น้องจากฝั่งไทย เก่งเก่ง ไปพี่น้อง อำลาพาจากแล้วพี่น้อง ขอบคุณเด้อพี่น้องเข้ามารับชม ขอบคุณทุกกำลังใจเนาะพี่น้อง ทุกการติดตามเนาะพี่น้อง ไปแล้วพี่น้อง ติดตามคลิปหน้าเด้อ ตอนที่ยาวหน้าเวทีพี่น้อง ลงไปหว่างกี้เพิ่นยังบ่เปิดเนาะพี่น้องเนาะ เพิ่นยังบ่ทันละโชว์วงพี่น้อง ไปละพี่น้อง สวัสดีครับผม ตามคลิปหน้าเด้อพี่น้องเด้อ